వెల్కమ్ టు నివాస్ న్యూస్. మా ఛానల్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మర్చిపోకుండా బెల్ సింబల్ని క్లిక్ చేయండి. సబ్స్క్రైబ్ చేయటం మర్చిపోకండి. హైదరాబాద్లోని విద్యుత్ శాఖ ఏడీఈ అంబేద్కర్ ఇళ్లపై అవినీతి ఆరోపణలతో ఏసీబీ దాడులు. హైదరాబాద్ నివాస్ న్యూస్. దాడుల్లో సుమారు 2 కోట్ల రూపాయల నగదు స్వాధీనం. దాదాపు 15 బృందాలు వివిధ ప్రదేశాల్లో సోదాలు కొనసాగిస్తున్నాయి. కోట్ల రూపాయల విలువైన అసామాన్య ఆస్తులు బయటపడే అవకాశం ఉందని అధికారులు అనుమానం వ్యక్తం చేస్తున్నారు.